มาด้วยความเคารพ และขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา อันมีตังป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ โดยก๋านส่งลิงก์สัญญาณ ไป ณ สถานตี้ตั้งสถานีวิทยุ ก็คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของผู้อำนวยการใจดี ผู้มุ่งมั่นในการเผยแผ่ ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ วันนี้ก็มาอยู่กับกั๋น โยมป้อโยมแม่ อยู่กั๋นวันสุดท้ายของเดือนกรกฎาคม ปี๋พุทธศักราช 2568 วันเวลาผ่านไป ต๋อนนี้ปฏิทินสากลกะเดือน 7 ก็จะหมดวันนี้ ศรัทธาญาติโยม เป๋นสิ่งตี้ผู้คนเฮานั้น ได้หันแห่งสัจธรรมวันเวลาในปัจจุบันนั้นก็ผ่านป๊นไปได้เวย แต่บางคนตี้กาลเวลา อยากจะหื้อมันผ่าน นั้นก็คือความเจ็บป่วย ตลอดจ๋นเถิงก๋านสิ่งตี้ว่ามันนานแสนนาน นี่ก็คือเป๋นเวลาตี้เฮาอยากจะหื้อมันผ่าน แต่เวลามีความสุขนั้นบ่อยากจะหื้อมันผ่าน แต่มันก็จะต้องผ่าน มันบ่สามารถตี้จะบังคับบัญชามันได้ โยมป้อโยมแม่ วันนี้ก็จะมาอู้จ๋าในเกี่ยวกับธรรมะ ศรัทธาญาติโยมทั้งหลาย วันนี้มีหั้น เปิ้นฮ้องว่าปัญหาตี้ตอบได้ยากเจ็ดประก๋าน ปัญหาเหล่านี้เนี่ยเป๋นสิ่งตี้เฮาจะหันได้ว่า มันเป๋นในแห่งความจริง เป๋นเนื้อหาสาระสำคัญ ประก๋านแรกนั้นก็คือในเรื่องแห่งกำว่า สิ่งตี้คมตี้สุด สิ่งตี้คมตี้สุดในโลกนั้นคืออะหยัง โยมป้อโยมแม่ ท่านผู้ฟังตังหลาย ถ้าเฮาอู้ต๋ามความเป๋นไปแล้ว โยมป้อโยมแม่ อะหยังคมตี้สุดในโลก มี ถ้าฮู้ว่าเป๋นผู้คนครั้งพุทธกาล ในแห่งกำว่า ในความกึ๊ดของพราหมณ์นั้นก็คงจะตอบแห่งกำว่ามีดพร้า หรือสตาวุธต่างๆ นานานั้นเกิดขึ้น ตลอดจ๋นเถิงในปัจจุบันก็ต๋าม โยมป้อโยมแม่ ก็คงจะมีแห่งความเข้าใจ๋ว่า อะหยังตี้มีคมตี้สุดในโลก จะเป๋นมีดปลายเลี่ยมกา จะเป๋นขวานกา หรือว่าเป๋นอย่างอื่น จะเป๋นสิ่งกำถามตี้อยู่ในจิตใจ๋ของบุคคลเหล่านั้น ถ้าว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้ตรัสว่าวาจานั้นเป๋นอาวุธ หรือว่าเป๋นสิ่งตี้คมมากตี้สุดในโลก กำว่าอาวุธ กำอู้กำจ๋า ปากของเฮา วจีเนี่ย เป๋นสิ่งตี้คมมากตี้สุด และบาดจิตบาดใจ๋ของคนเฮานั้นได้ ทุกสิ่งทุกอย่างโยมป้อโยมแม่ อวัยวะตี้สำคัญนั้นก็คือปากของคนเฮา เมื่อเฮามีปากแล้ว เฮาก็จะต้องมีก๋านใจ๊สติมาอยู่เป๋นยามอยู่ตี้ปากนั้น ก็คือก๋านกลั่นกรองกำอู้กำจ๋าของคนเฮานั้นออกไป โยมป้อโยมแม่เฮาก็ลองดูว่า สงครามตี้มันเกิดขึ้น ก็เพราะว่าปากของคนเฮานี้เอง มันก็มาจากปากผู้นำตี้สั่งออกไปหื้อแห่งก๋านรบราฆ่าฟันเกิดขึ้น ศรัทธาญาติโยมตังหลาย ผู้ใต้บังคับบัญชาเมื่อได้ฮับในแห่งกำว่า กำวาจ๋าจากผู้บังคับบัญชาแล้วก็จะต้องทำต๋าม นี้ก็คือปาก ถ้าบุคคลเฮานั้นจะมีเสน่หา จะเป๋นตี้ฮักของบุคคล ก็เพราะว่าเฮามีปาก ในสิ่งตี้เฮาหมายเถิงกำว่า กำอู้กำจ๋าของคนเฮานั้น เป๋นสิ่งตี้เฮาลองหาเนื้อหาสาระ ลองพิจารณาดูไป และเฮาแยกแยะไปต๋ามแห่งความเข้าใจ๋ ต๋าม เปิ้นฮ้องว่าถ้าวิสัยของพราหมณ์ มันก็จะอู้เถิงความคมสตราวุธกริชต่างๆ นานา ถ้าเฮาอู้วิสัยตางพระพุทธศาสนา ตางองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ก็จะหันได้ว่า วาจ๋าคมตี้สุด และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า จะเป๋นกำอะหยังตี้จะทำหื้อบาดจิตบาดใจ๋ของบุคคลเฮา นั้นก็คือกำอู้ตี้ใส่ร้าย สามารถตี้จะทำลายหัวจิตใจ๋ของคนเฮานั้นได้ ถ้าเฮาพิจารณาไปต๋ามอนุโลมต๋ามกำสอนของพระพุทธศาสนานั้น มันก็อยู่ในวจีทุจริตสี่ประก๋าน ศรัทธาญาติโยมตังหลาย กำอู้อะหยังพ่องล่ะ สี่ประก๋าน นั้นก็คือกำอู้ตี้โกหก ก็คือหลอกลวงผู้อื่น หื้อได้ฮับเกิดแห่งความเสียหาย ได้หลงตาง ได้เดินตางสายตี้ผิดเกิดขึ้น ต่อมาศรัทธาญาติโยมตังหลาย กำอู้ตี้เป๋นกำว่าส่อเสียด กำอู้ส่อเสียดในตี้นี้ก็หมายเถิงกำว่า ความอู้ตี้ยุแยงตะแคงรั่วหื้อแตกสามัคคีกั๋นนี้เอง ต่อมาก็คือกำอู้ตี้หยาบคาย ก็คือก๋านตี้อู้ด่า หรือ เน่อ ได้ฮับแห่งความเสียหายเกิดขึ้น ประก๋านต่อมานั้นก็คือกำอู้ตี้เพ้อเจ้อ เพ้อเจ้อก็คืออู้จ๋าตี้มีไร้สาระ บ่มีแก่นสาร ในสิ่งนี้เฮาก็ลองมาดูว่า รวมเถิงกำอู้ตี้สิ่งตี้บ่เกิดประโยชน์นั้นก็คือกำอู้นินทาว่าร้าย และเป๋นกำอู้ตี้ทำหื้อทำร้ายจิตใจ๋ของบุคคลอื่น เมื่อบุคคลอื่นได้ฟังแล้ว เกิดแห่งความแข็งใจ๋ มันก็ก่อหื้อเกิดแห่งความเดือดร้อนต่างๆ นานา อันนี้เป๋นสิ่งตี้เฮาจะหันได้ว่ากำอู้คมเหลือสตราวุธต่างๆ นานา ถ้าเฮาอู้ดีก็เป๋นสีแก่ปาก ถ้าอู้มากก็จะทำหื้อคนเฮาหาเนื้อหาสาระบ่ได้ ถ้าอู้ในสิ่งตี้บ่มีสาระ ฉะนั้นเนี่ย เฮาก็มาดูสังเกตแหมกำว่า ตี้กำอู้กำจ๋าเฮาเลือกกำตี้ในพระพุทธศาสนานั้น เป๋นสิ่งตี้ดีตี้เฮานั้นเกิดขึ้น เฮาก็มาลองมาศึกษาธรรมว่า วุฒิก็คือ ธรรมตี้เป๋นเครื่องเจริญสี่อย่าง อะหยังศรัทธาญาติโยมตังหลาย ในวิถีชีวิตของคนเฮานั้นต้องก๋านแห่งความเจริญเหมือนกั๋นทุกคน นั้นก็คือประก๋านแรก สัปปุริสสังเสวะ ก็คือคบหาแต่ผู้ประพฤติชอบทางด้านด้วยก๋ายวาจา หรือเฮาฮ้องเขาว่าสัตบุรุษ ศรัทธาญาติโยมตังหลาย เปิ้นจึงบอกไว้ว่า คบแฮ้งก็เป๋นแฮ้ง คบก๋าก็เป๋นก๋า คบบัณฑิตก็จะปาเฮาไปสู่มรรคผลนิพพานเกิดขึ้น ก๋านคบค้าสมาคมนี้เป๋นสิ่งตี้สำคัญมากตี้สุดในชีวิตของคนเฮา เพราะว่าในชีวิตของคนเฮานั้นบ่สามารถตี้จะอยู่ผู้เดียวนั้นได้ คนเฮานั้นเป๋นสัตว์สังคมเกิดขึ้น แต่เมื่อเฮาอยู่ในสัตว์สังคม และเฮาก็จะต้องคบค้าสมาคม ถ้าเฮาคบคนตี้ชอบสำมะเลเทเมา มันก็เป๋นสำมะเลเทเมา ถ้าเฮาชอบคนตี้ชอบทำบุญกุศล เป๋นกัลยาณมิตรตี้ดี แนะนำตางเฮาในตางตี้ถูกต้อง ก็จะปาหื้อจิตใจ๋ของเฮานั้น มีความสดใสงดงาม มีความเกรงกลัวต่อบาป และเป๋นสิ่งตี้จะมีบุญกุศลเกิดขึ้น ถ้าเฮาเกิดมาแล้วเฮาคบแต่บุคคลพาล พาลก็ไปหาเรื่อง บุคคลตี้ชอบกล่าวขวัญนินทา บุคคลตี้ชอบว่าร้ายใส่คนอื่น เรื่องบ่มี ปั้นน้ำเป๋นตั๋วอย่างนี้เป๋นต้น ไปตี้ไหนใผก็บ่คบค้าสมาคม ฉะนั้นศรัทธาญาติโยมตังหลาย นี้ก็คือเป๋นนึ่งตี้เฮาจะหันได้ว่าก๋านคบค้าสมาคมเฮาก็จะต้องใจ๊แห่งกำว่าวาจา วาจาเฮาก็จะหันได้ว่า กำอู้กำจ๋านั้นส่อเสียง เปิ้นฮ้องว่ากำอู้กำจ๋าส่อเถิงแห่งอาก๋านแห่งจิตใจ๋ของบุคคลเฮา แล้วสิ่งตี้คนเฮาจะหันได้ว่าพระพุทธองค์บอกว่า ถ้าใผอยากต้องก๋านความเจริญ แหมตั๋วนึ่งนั้นก็คือสัทธรรมสวนะ ฟังกำสอนของท่านโดยเคารพ ฟังกำสอนของท่านโดยเคารพ นี้ก็หมายเถิงกำว่าฟังกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสงฆ์องค์เจ้านั้นเป๋นผู้นำผ่านและชี้แนวทาง บอกทาง เป๋นประทีปสาดแสง หื้อกับจุมป้อจุมแม่นั้นผู้ฟังได้ฮับฟังกั๋น นี้เป๋นสิ่งตี้ดี ก๋านตี้จะทำหื้อเฮาเจริญในข้อตี้สาม นั้นก็คือกำว่า โยโสมนสิการ โยโสมนสิการก็คือมีก๋านพิจารณาอะหยัง หื้ออย่างถี่ถ้วนว่ามันได้ประโยชน์อะหยัง แล้วกำอู้กำจ๋านั้นเป๋นกำอู้จริง หรือว่าเป๋นกำอู้หลอกลวง กำอู้กำจ๋าของเขานั้นน่าเชื่อถือนั้นหรือไม่ นี้ก็เป๋นสิ่งตี้เฮาจะหันว่า โยโสมนสิการ พิจารณาอย่างแยบคาย หื้อฮู้จักสิ่งดี สิ่งตี้เป๋นประโยชน์และไม่เป๋นประโยชน์ ต่อมา หลักก๋านประก๋านตี้สี่ ธรรมานุธรรมปฏิ คือประพฤติปฏิบัติแก่นธรรม ซึ่งได้ตองความเห็น หมายเถิงกำว่าธรรมะ เมื่อเฮาประพฤติปฏิบัติธรรมเนี่ย โยมป้อโยมแม่ สิ่งตี้ผู้คนเฮานั้นมองข้ามกั๋นไปในเรื่องแห่งกำว่าสมาธิ ความสงบใดๆ บ่เท่ากับความสงบแห่งจิตใจ๋ของผู้คนเฮา เพราะว่าในก๋านทำสมาธินั้น ก่อหื้อเกิดผลดีต่อในวิถีชีวิตของคนเฮานั้นได้หลายอย่าง นึ่ง ทำหื้อเฮานั้นมีสติ สอง เป๋นก๋านอยู่กับจิตและทบทวน สาม ก็คือทำหื้อจิตของเฮานั้นตั้งมั่น ด้วยแห่งคำว่ามีสติอยู่ทุกเมื่อ ต่อมาก็คือเป๋นก๋าน เปิ้นฮ้องว่าผ่อนคลาย คลายความเครียด ในสิ่งตี้มันผ่านๆ มาในแต่ละวัน ตี้มันผ่านมาต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของคนเฮาในแต่ละวัน ตี้มันเป๋นรูปก็ดี เสียงก็ดี กลิ่นก็ต๋าม รสก็ต๋าม ในแต่ละวันของเฮานั้นได้ฮับอารมณ์ทั้งดีและบ่ดีอยู่มากมาย แต่อารมณ์ตี้ดีและบ่ดีนั้น ถ้าเฮาบ่ป่อยหื้อมันผ่านไป เฮาบ่วางลง มันก็จะเป๋น เปิ้นฮ้องว่าเป๋นความเครียดสะสม ทีละเล็กทีละน้อยเกิดขึ้น แต่ถ้าว่าเฮาทำสมาธินั้น โยมป้อโยมแม่ ก็คือก๋านอยู่กับจิตกับใจ๋ของคนเฮา แล้วก๋านทำสมาธิอย่างใดหื้อมันง่ายล่ะ ศรัทธาญาติโยมตังหลาย ก็คือเฮานั่งแล้ว เฮาป่อยลมหายใจ๋ของเฮาสบายๆ แล้วจะเอาสติไปผ่อตี้ป๋ายจมูกของเฮานั้นก็ได้ ก็คือเฮานั่งผ่อเฝ้า เฮาเป๋นจิตเป๋นผู้เล่น สติเป๋นผู้ดู เฮาก็ผ่อกระแสจิต จิตของมันก็คือความกึ๊ดของคนเฮามันวิ่งไปวิ่งมา เมื่อมันไปวิ่งมา ถ้าเฮามีสติ เฮาบ่ต้องไปบังคับมัน แล้วมันก็จะมาอยู่กับตี้ลมหายใจ๋ของคนเฮา มันจะเป๋นอันนึ่งอันเดียวกับสตินี้เอง แล้วก็ก่อหื้อเกิดแห่งความสงบแห่งจิตเกิดขึ้น และเฮาก็จะอารมณ์ดี และวิถีชีวิต จากเป๋นคนใจ๋ร้อน จะเป๋นคนใจ๋เย็น จากเป๋นคนปากร้าย จะเป๋นคนปากตี้อู้จ๋ามีเหตุผล นี่แหละเป๋นสิ่งตี้บุคคลเฮานั้นควรจะมี แล้วต่อมาศรัทธาญาติโยมตังหลาย ตี้ว่าข้อแรกก็คือตี้สุดความคมของในโลก ถ้าเฮาอู้แตกแขนงไปแหมหน้อยนึ่ง ศรัทธาญาติโยมตังหลาย ก็คือมันมีแหมกำว่าปัญญา ปัญญาของคนเฮานี้เป๋นสิ่งตี้คนเฮานั้นควรตี้จะแสวงหา ควรตี้จะมีเกิดขึ้น เพราะว่าปัญญาเป๋นสิ่งตี้สำคัญตี้สุดในชีวิตของคนเฮานั้นก็ว่าได้ ปัญญาสามารถนำพาทุกสิ่งทุกอย่างหื้อเกิดได้ และหันแห่งความกระจ่างเกิดขึ้นได้ และสามารถตี้จะกำจัดกิเลสตัณหา ก็เรียกว่าปัญญาวิมุตติ หื้อป๊นจากอาสวะต่างๆ นานา ศรัทธาญาติโยมตังหลาย เฮาก็ลองดูสังเกตพุทธองค์ได้เปรียบไว้ว่า ปัญญาแห่งธรรมนี้แสงสว่างกว่าพระจันทร์และพระอาทิตย์ แสงสว่างแห่งปัญญานี้มันก่อหื้อเกิดหันต่างๆ นานา ตี้เฮาว่าวิชชาสาม จะเป๋นตี้พุทธองค์ได้ตรัสรู้ ในแหมกำว่าก๋านระลึกชาติได้ ก๋านฮู้ มันมีอยู่สามประก๋านตวยกั๋น ต่อมาศรัทธาญาติโยม และก็เป๋นสิ่งตี้เฮาจะหันว่าปัญญาเนี่ย เป๋นสิ่งตี้นำไปสู่แห่งกำว่าฌาน ฌานก็คือเป๋นตั๋วตี้มีพัฒนาก๋านมาจากปัญญา แล้วก๋ำจัดกิเลส ก๋ำจัดความทุกข์ และก๋านเวียนว่ายต๋ายเกิด ออกจากตะวะสงสารได้ ก็คือวิชชาสาม อาสวักขญาณ ญาณหยั่งฮู้ธรรมตี้สิ้นไปแห่งอาสวะ ก็คือความฮู้สิ้นไปแห่งอาสวะ แล้วสามารถตี้จะตัดแห่งกำว่าอาสวะกิเลสตี้นอนเนื่องอยู่ในจิตใจ๋ของบุคคลเฮา นี้เป๋นสิ่งตี้เฮาลองพิจารณาและสังเกต และก็นำเอามาใจ๊หื้อเกิดขึ้นในวิถีชีวิตของคนเฮานั้นได้ โยมป้อโยมแม่ท่านผู้ฟังทั้งหลาย ต่อมาเป๋นสิ่งตี้มีแหมปัญหานึ่งตี้ตอบได้ยาก นั้นก็คือกำว่าตี้สุดแห่งโลกมีตี้ไหน สิ่งตี้ ตี้สุดแห่งโลกมีตี้ไหน ศรัทธาญาติโยม บางคนบางท่านก็บอกว่า เปิ้นฮ้องว่า ระยะทางตี้ไก๋ตี้สุด ในจักรวาลในโลกของเฮานี้มีตี้ไหน ถ้าเฮาอู้ไปในสิ่งเหล่านี้ในจักรวาลนี้มันยังบ่มีแห่งกำว่าตี้สิ้นสุด แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ในระยะทางแห่งจักรวาลนี้ ก็ถือว่ายังบ่เต้า ระยะทางแห่งกำว่าวัฏฏะสงสาร ยาวกว่า มันเป๋นกัปเป๋นกัลป์ โอ้ ศรัทธาญาติโยมทั้งหลาย เฮาเกิดมากี่ภพกี่ชาติ เฮาก็ยังบ่สามารถตี้จะฮู้ได้ เพราะว่าอะหยังเล่า เพราะว่าวิถีชีวิตของคนเฮานี่แหละ ก๋านเดินทางแห่งจิตของคนเฮาเนี่ย เวียนว่ายต๋ายเกิด ภพแล้วภพเล่า มันก็เหมือนกับเฮาเอาป๋าขังในตุ่มน้ำ เอาป๋าลิ่มก็ได้ ป๋าหยังก็ได้ ขังในตุ่มน้ำ แล้วเฮาก็เอาออกซิเจนใส่หื้อมัน มันก็วนเวียนว่ายอยู่ในพระองค์อยู่ประก๋านเช่นนั้น ถ้าว่าเป๋นป๋าเสด็จ มันอาจจะดิ้นป๊นอยู่ได้ นี่ก็คือเป๋นสิ่งตี้บุคคลเฮาจะหันได้ว่า ก๋านตี้จะข้ามโอฆะวัฏฏะสงสาร มันใจ๊เวลา แต่สามารถตี้เฮาจะออกวัฏฏะสงสารนั้นได้ ก็คือก๋านตี้เฮาบำเพ็ญเพียรบุญญาบารมี แล้วได้อธิษฐานในสิ่งตี้ก่อหื้อเกิดเป๋นพลังบุญ ก่อหื้อเกิดแห่งความสำเร็จของคนเฮานี้ได้ อย่างกับนางวิสาขา ศรัทธาญาติโยมทั้งหลาย กว่านางวิสาขานี่จะได้มาเป๋น เปิ้นฮ้องว่า อัครสาวิกาเนี่ย โอ้ ก็ใจ๊เวลามาหลายภพ แต่นางวิสาขานั้นได้เกิดร่วมยุคพระพุทธเจ้าสองพระองค์กั๋น นั้นก็คือพระเจ้าปทุมุตตระ และพระเจ้ากัสสปะ และก็มีความปรารถนาว่าจะเป๋นผู้อุปถัมภ์อุปัฏฐากยังพระสงฆ์องค์พระเจ้า ยังพระพุทธศาสนา ศรัทธาญาติโยมทั้งหลาย กว่าจะมาเถิงขั้นเป๋นนางวิสาขานั้น จาติแรกก็เกิดเป๋นธิดา แล้ว ก็ได้หันพุทธสาวิกาตี้อุปถัมภ์อุปัฏฐาก ยังองค์สมเด็จพระผู้มีพระภาคเจ้าพระนามว่าปทุมุตตระ และก็ได้อยากจะมีความปรารถนาประก๋านเช่นนั้น ก็ได้เข้าไปขอพร โดยก๋านนิมนต์ยังพระพุทธเจ้าพร้อมโดยพระภิกษุสงฆ์สาวก มารับภัตตลอด 1 เดือนในบ้านของตัวเอง แล้วนางก็ขอพรจากพระพุทธองค์ นามว่าปทุมุตตระ ก็โดยก๋านตี้ขอพรแปดประก๋าน ประก๋านแรกนั้นก็ขอพรสำหรับตัวเอง เจ็ดประก๋านนั้นก็เพื่อพระพุทธศาสนา แล้วก็เกิดมาเป๋นบุตรธิดาของเจ้าเมืองพาราณสีแหม ในสมัยพระพุทธเจ้าพระนามว่ากัสสปะ แล้วก็มีปี้น้องหลายคน แล้วก็ปรารถนา ขอหื้อได้อุปัฏฐากอุปถัมภ์ยังพระพุทธเจ้าพระสงฆ์สาวกตราบเต้าจะเข้าสู่พระนิพพาน ศรัทธาญาติโยมตังหลาย พระพุทธเจ้าพระนามว่ากัสสปะนั้นก็หื้อพร ก็เหมือนดังเคย ขอพรแปดประก๋านสำหรับตั๋วเอง ซึ่งข้อเต้าอั้นเจ็ดข้อนั้น ขอพรเพื่อตี้จะอุปถัมภ์อุปัฏฐากยังพุทธศาสนา พุทธเจ้าพระนามว่ากัสสปะนั้นก็ได้พยากรณ์ว่า จากนี้ไปแหมพุทธันดรนึ่ง จะมีพระนามพุทธเจ้าพระนามว่าสิทธัตถโคดม หรือว่าพุทธโคดมของเฮาเนี่ย แล้วก็นางก็ได้ลงมาเกิดเป๋นนางวิสาขา และก็ได้อุปถัมภ์อุปัฏฐากแหม ศรัทธาญาติโยมตังหลาย ถ้าเฮามองในประก๋านเช่นนี้เนี่ย เฮาก็ผ่อว่า วิถีชีวิตของคนเฮาเนี่ย สิ่งตี้สำคัญมากตี้สุดก็คือวิถีจิต วิถีจิตก็คือมาอาศัยยังบ้านตี้คนอื่นนั้นสร้าง เฮามาอาศัยอยู่ หามาเมิน เฮาก็จะต้องจากบ้านหลังนี้ไป มันหมายถึงอย่างใดล่ะ โยมป้อโยมแม่ ก็หมายถึงกำว่า สมมุติว่า เฮาหมดลมหายใจ๋ แต่สิ่งตี้มันเป๋นอมตะ ตี้มันบ่หมดไป มันเป๋นเจื้อ นั้นก็คือกำว่าจิต เมื่อร่างนี้หมดลมหายใจ๋ เฮาก็สมมุติว่าต๋าย เมื่อจิตออกไปแล้ว มันก็จะไปเกิด ไปเกิดเป๋นอะหยัง มันก็ไปต๋ามน้ำบุญ แห่งกำว่าวิถีจิต วิถีแห่งความคิด ถ้าเฮาชอบทำบุญทำทาน ออกโรงทาน ไปฟังน้ำฟังธรรมอยู่สม่ำเสมอ วิถีจิตของคนเฮานั้นก็จะไปเกิดในภพภูมิตี้ดี อย่างน้อยก็ปิ๊กมาเกิดเป๋นมนุษย์ เฮาก็ยังได้สร้างบุญญาบารมีเพิ่ม ศรัทธาญาติโยมตังหลาย แต่วิถีจิตเฮาไปห่วงข้าวห่วงของ เปิ้นก็บอกว่า นั้นก็คือความหลง ภาษาพระเขาว่าเปรต เปรตก็หมายถึงกำว่าเป๋นสัตว์สิ่งตี้เป๋นอสุรกาย เป๋นภูตผีต่างๆ นานา มันจะไปตี้ไหนก็เป๋นห่วงข้าวห่วงของ เกิดไปเป๋นงูก็ดี เกิดไปเป๋นตะเข็บแมงป่องก็ดี เกิดไปเป๋นสุนัขก็ต๋าม เฝ้าสิ่งของต่างๆ นานา นี่แหละเป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่าวิถีจิตเนี่ยเป๋นตั๋วสำคัญมากตี้สุด ถ้าวิถีจิตของคนเฮานั้นโลภมากเกินไป อันนั้นก็ของกู อันนี้ของกู มันก็ก่อหื้อเกิดแห่งความหลง หลงแล้ว มันก็บ่ไปตี้ไหน ตี้เฮาว่าคุบๆ คาบๆ ได้ยินแต่เสียง ได้ยินแต่เสียง มีกลิ่น อันนี้เฮาจ๋ำได้ อันนั้นแหละศรัทธาญาติโยมตังหลาย เขาตึงบ่ไปไหน แต่บุคคลตี้ล้มหายต๋ายจากโลกนี้ไปแล้วเนี่ย ปรับกลับมาหื้อเฮาหันคุบๆ ซาบๆ เป๋นว่าเขานั้นไปดี ถ้าไปบ่ดีก็คงจะปิ๊กมาละ ศรัทธาญาติโยมตังหลาย วันนี้มีผู้ฟังสองท่านเนาะ ก็คือมีตางโยมปี้วาสนา ป้อหนานอินสมเนาะ ป้อหนานอินสม แม่นแล้วอีดอก แม่นหยังวะเด้อ วันพูกก็วันโกนเนาะ วันฮือก็วันพระ วันพูกก็วันตี้ 1 เนาะ ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้บุคคลเฮานั้น ก็วันเวลาผ่านไปแหมบ่กี่นาทีก็จะ 6 โมงเหมือนกั๋น บารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพสูงยิ่งครับ ท่านเจ้าครับ วันนี้ฝนบ่ตกเนาะ อ๋อ มันอ่อย มันน้อยเดียวท่านเจ้า 2 วันก่อนนะตกหนักท่านพระคุณเจ้า ตกขนาดตึงฝนตึงลม บ่มีเปียะปะตกปะเสี้ยง มันสะเข้ามาท่านพระคุณเจ้า ฝนตกก็ต้องฮู้เอื้อนกั๋นเนาะ ถ้าน้อยปี๋กอง ปี๋กองก็ต้องฮู้ยั้งเนาะ ครับ เจ้า เพราะมันเป๋นฤดูของเปิ้นเนาะ มันก็ไปต๋ามฤดูกาลนะครับ ถ้าดังมันนักล้ำไป มันเกินความจ๋ำเป๋นก็บ่ดี น้อยล้ำไปก็บ่ดี เหมาะปานก๋างนะ มันจึงดี แต่ว่าเฮาบังคับบัญชาก๋านมันบ่ได้ ก็ป่อยจิตใจ๋แล้วบ่ยึดมั่นถือมั่น ปลงวางเหมือนท่านเจ้าว่านะ มันตุ๊กใจ๋ลำบากใจ๋ เฮาไปตี๋ต๋นไปก่อนใค่ มันก็ตุ๊กใจ๋แตนนะ เอามันมาวะ ถ้ามันมาก็ตุ๊กกำเดียวกั๋น สิ่งตี้มันแก้ไขได้ก็แก้ไข แต่จะแก้ไขไปด้วยอารมณ์นั้น มันก็จะก่อหื้อเกิดแห่งความเดือดร้อน ถ้าเฮาแก้ไขด้วยใจ๊สติปัญญา เฮาก็แก้ไขเต๊อะ แก้ไขอย่างเป๋นบัณฑิต ถ้าว่าปัญหาตี้มันแก้ไขบ่ได้ จะไปกึ๊ดนัก พับไว้เหีย วางไว้เสีย ถ้ามันมีหนทาง มีสติ มีปัญญาเกิดขึ้นมาเมื่อใด เฮาก็แก้ไขมันก็ได้ แต่คนเฮานี่หยังบ่ชอบป่อยผ่านบ่นั้น อ๋อ ก๋านยึดมั่นถือมั่นนี่มันเป๋นอุปนิสัยของคนครับ ผู้ตี้จะป่อยวางนั้นต้องใจ๊เวลา ต้องปลงมัน ต้องฮู้สัจธรรม ต้องฮู้เท่าทันเถิงเหตุเกิดทุกข์ ท่านพระคุณเจ้า ใจ๊เวลาครับ มันต้องเป๋นบุคคลตี้เข้าเถิงธรรมแต๊ๆ ท่านพระคุณเจ้า ถ้าตี้เปิ้นบ่ยึดมั่นถือมั่น เปิ้นปลงได้นะ โอ้ สุดยอดเลยท่านพระคุณเจ้า บ่ต้องมากังวลใจ๋นะครับ ท่านเจ้าครับ เจ้า แท้ผู้ฟัง อย่างกับโยมป้อโยมแม่ ปี้น้องตี้ฮับฟังนี่ก็คงจะทำใจ๋ได้ ปั๋นร้อยหื้อได้สัก 50 ก็ยังดีเนาะ โอ้ ท่านเจ้า ผมว่าเบาบางไปนักเนอะ ผู้ตี้ฟังธรรมปฏิบัติธรรมนะท่านพระคุณเจ้า ธรรมะนี่มันอานุภาพมันนักครับ ผู้ประพฤติธรรมรักษาธรรมย่อมอยู่เป๋นสุข อย่างน้อยธรรมะตี้ได้ฟัง ได้ฮู้ ได้นำมาปฏิบัติ มันรักษาคุ้มครองจริงๆ นะท่านพระคุณเจ้า อย่างน้อยตี้สุดก็ต้องกึ๊ดว่า เฮาเกิดมา เฮาก็บ่เอาหยังมาโตย เฮาก็เหมือนกั๋นมาดูโลก ท่านพระคุณเจ้า อันงดงามตระการต๋า ดุจราชรถแห่งพระราชา คนโง่เขลาผู้หมกอยู่ ผู้รู้หาได้หมกอยู่ไม่ เฮามาแอ่วดูโลก เมินๆ เฮาก็ได้ปิ๊กได้จากไปครับ ท่านพระคุณเจ้าครับ เฮา เปิ้นหันว่าเฮาเกิดมา เฮาบ่มีอะหยังมาตวย ก็คือจิตเนาะ เปิ้นหัน เป๋นไงท่านเจ้า เอาจิตมาตวยนะกะ อ๋อครับ ท่านพระคุณเจ้า เพราะจิตนี่มันเป๋นเมล็ดพืชครับ ยางเหนี่ยวคือตัณหา อุปาทาน มีกรรมเป๋นเนื้อนา มันเป๋นสิ่งตี้ตราบใดตี้มันบ่ได้บรรลุครับ มันมีพืช มันมีเมล็ดพันธุ์ของมันคือจิต ตี้ ตี้เพาะเมล็ดพันธุ์มันไว้ มันจะต้องไปงอกอยู่ ท่านพระคุณเจ้า แต่ว่าถ้าเฮาหมั่นขัดเกลา เฮาฆ่าตั๋วใดตั๋วนึ่งไป มันก็บ่เกิดขึ้น เฮาฆ่าตัณหาอุปาทานออก ต้นไม้มันก็บ่มียางเหนียว มันก็บ่งอกครับท่านเจ้า แต่ว่าถ้าเฮายังยึดมั่นถือมั่น บ่าเดี่ยวนี้ท่านพระคุณเจ้า เก้าของผมว่า มันเหมือนคนเลี้ยงไก่เฮาเนี่ย คนเลี้ยงไก่ ไก่มันก็ว่าเจ้าของฮักมัน เอาข้าวเอาน้ำหื้อมันกิ๋น ก็มันใหญ่มาแล้วเนี่ย หาเป๋นเช่นนั้นไม่ เพราะเจ้าของมันจะเอาไปฆ่า ไปฆ่าขาย หรือว่าเอาไปกิ๋นจีน เฮาตึงวันนี้ก็เช่นเดียวกั๋นนะท่านเจ้าครับ โอ้ เฮาซอกอะหยังหื้อกิ๋นดีๆ ลำๆ ซอกหื้อกิ๋น ไปแอ่ว ไปเอาอกเอาใจ๋กู้อย่างอะ แท้ตี้จริงแล้วนะครับ มันก็ถูกครอบงำด้วยความแก่ ความเจ็บ และผลตี้สุดก็มาความต๋ายมาเถิง ก็เหมือนเฮาเลี้ยงจีวิตเฮาหื้อมันไปเถิงความต๋าย ท่านพระคุณเจ้า บ่ได้หยัง ท่านเจ้า ถ้าเฮาอู้เล่นกั๋นเพลินๆ เนาะ คนเฮานี่ก็แปลกอยู่อย่างนึ่งว่า ถ้าว่าคนงาม เฮาจะฮ้องว่า โอ้ มันตังเตวบุตรเตวดามาจุติ ถ้าคนบ่เฮกเกเร หน้าบ่งามบ่หล่อเหลา แหมบ่ปอฮ้ายแหมต่างหาก ไอ้นี่หื้อหนีนรกบ่เกิด ท่านเจ้า ฮะ ครูบาเจ้าวัดพระบาท ผมเกยอ่านหนังสือของเปิ้นนะ เปิ้นสอนลูกศิษย์เปิ้นแล้วมันบ่เอากำอะ เปิ้นอุทานออกมา มึงลุกขุมไหนมาเกิดเนี่ย ก็แสดงว่าตี้สุดละมันลุกขุมไหนมาเกิด ก็มันเหมือนกับว่าเป๋นสัตว์นรกอะ มันบ่เอากำเปิ้นสอน มันบ่สามารถตี้จะหื้อป๊นจากความชั่วได้ มันลึก มันเจื้อบ่ขึ้นซั้ง ท่านเจ้าครับ เปิ้นสอนบ่เอากำ สิ่งตี้หลวงปู่ครูบาวัดพุทธบาท ครูบาอาจ๋ารย์ได้อบรมมาบอกว่า อันอื่นเนี่ยครูบาหื้ออภัยได้นะ สิ่งตี้ครูบาหื้ออภัยบ่ได้ก็คือขโมย ถ้าเป๋นขี้ลักขี้จกเนี่ย บอกว่ามึงมาตางใด มึงปิ๊กไปตางนั้น มันดีดบ่ขึ้นนะท่านเจ้าเนาะ เจ้า มันบ่สามารถตี้จะสอนหื้อขึ้นหื้อดีได้ มันบ่ขึ้นซั้ง มันเลียนดินนะท่านพระคุณเจ้า เจ้า มันบ่เอาถ่านเอาไฟ เลยเป๋นกฎของวัดพุทธบาทตากผ้า ถ้าเป๋นลักขโมยนี่บ่มี แหมเขาว่าหื้ออภัย ออกวัด 24 ชั่วโมงนั้น ครับ มันก็คงจะเป๋นเช่นนั้นนะพระคุณเจ้า เพราะมันบ่ใจ้วิสัยของคนดี ท่านพระคุณเจ้า ก๋านลักก๋านขโมยเนี่ย ถ้าขอเปิ้นหื้อได้เปิ้นก็หื้อ เปิ้นหื้อบ่ได้ มันก็ต้องฮู้เถิงเหตุผลเปิ้นตี้เปิ้นหื้อบ่ได้ กันเดี๋ยววกมา วกมาจะไปก๋ายมันละ ไหว้สาท่านเจ้า ถ้าเฮาอู้เถิงวิถีจิตของคนเฮาเนี่ย เพราะนั้น ไหว้สาครับ เฮาดูไปแล้วเนี่ย มันล้วนแล้วแต่เฮามา เฮาก็บ่ฮู้ว่าจัดแล้วเฮามาจากไหน ตี้เฮามีอาก๋านครบ 32 ประก๋านเนี่ย ก็ถือว่าบุญเฮา วาสนาของเฮาตี้เฮาทำอดีตชาติ คงจะมีดีอยู่เนาะ โอ้ ท่านพระคุณเจ้า ประเสริฐสุดแล้วครับ ได้เกิดมาเป๋นคนเนี่ยนะท่านเจ้า ถึงแม้ว่าเฮาบ่ฮู้ลุกตี้ไหนมาเกิด เฮาฮู้ได้เฉพาะว่าเฮาจะไป ฮู้ได้ แต่บ่ฮู้ว่าไปตี้ไหน เฮาก็บ่ฮู้ได้ แต่ว่ามันมีร่างก๋ายอาก๋าน 32 ครบถ้วนบริบูรณ์นะ ผมว่ามันประเสริฐ มันสุดยอดละ ถือว่าบุคคลนั้นเปิ้นก็กอบด้วยคุณงามความดีเป๋นเบื้องต้นละ แล้วก็มาต่อยอดเอาในมนุษย์เมืองคนนี่ ได้เกิดมาดีแล้วท่านเจ้า เพราะนั้น ทุกอย่าง ไหว้สาเจ้าท่าน เพราะนั้นหันโลกปัจจุบันสับสนวุ่นวายเดือดร้อนกั๋นเมืองอี้อะ ถ้าเฮาปิ๊กมาเกิดแหมเนี่ยจะเป๋นจั่งใด โอ้ ท่านเจ้า ถ้าเป๋นเลือกได้นะ บ่เอาแล้ว มันวุ่นวาย มันสับสนทุกอย่างทุกประก๋าน ท่านพระคุณเจ้า โอ้ มันบ่เพียงแต่ทุกข์เกิดกับสังขารนะ มันยังมีทุกข์ทุกอย่างตี้อยู่รอบตั๋วเฮา ท่านพระคุณเจ้า สะปะสะเปดประเดประดัง ค้นหาความสุขแทบจะบ่ปะ พระคุณเจ้า แต่จะสุขจะทุกข์อยู่ที่จิตใจ๋ของเรา ดีก็ช่างเขา ชั่วก็ช่างเขา เขามีก็ช่างเขา เขาเลวก็ช่างเขา เขาเป๋นเศรษฐีก็ช่างเขา ขอให้จิตของเราสุขสบายก็เพียงพอ คนเฮานี่ถ้าเฮาไปยุ่งเรื่องคนอื่นนัก เฮาก็เดือดร้อนนัก ถ้าเฮาบ่ยุ่ง เฮาก็จะบ่เดือดร้อนเนาะ ป้อหนานเนาะ เป๋นเช่นนั้นท่านเจ้า เมื่อเฮาบ่ตุ๊กใจ๋เต้ากับก๋านปลดปล่อยปลงวางเหมือนท่านเจ้าว่า แต่ว่านี่เฮาก็ตุ๊กหลายอย่าง ตุ๊กเพราะเปรียบเทียบ ตุ๊กเพราะความอยากนะ เปรียบเทียบ เอาไปเปรียบเทียบกับคนตี้เปิ้นรวยกว่า ก็ทำหื้อเฮาเป๋นตุ๊ก แล้วบ่รวยเต้าเปิ้น เปิ้นสบายกว่าเฮา แต่เฮาไปเปรียบเทียบว่าเฮาตุ๊กกว่าเปิ้น ก็ทำหื้อเฮาเป๋นตุ๊ก ถ้าเฮาจะตั้งต๋นอยู่ในความสุขของตั๋วเฮาก็คือก็ดีใจ๋ยินดีในส่วนตี้ต๋นได้ต๋นมีนะ ผมเพราะว่าสุดเลิศอันประเสริฐนะท่านพระคุณเจ้า ความสามารถบารมีนาบุญเฮาอยู่ได้มอกอี้ ผมว่าสุดยอดแล้วครับ อยู่ได้ตั้งต๋นอยู่ได้บ่เดือดร้อนหยัง สบายแล้วครับ ถ้าเอาไปเปรียบเทียบกับคนอื่นนะ มันตุ๊กยิ่งกว่าเก่าท่านพระคุณเจ้า คนเฮาขอมีเงินใจ๊ปอสมควร มีข้าวกิ๋นปอสำคาบ มีตี้นอนอยู่อาศัย บ่มีโรคภัยไข้เจ็บมาเบียดเบียนสักเต้าใด แค่นี้ก็สุขใจ๋แล้ว ป้อหนานเนาะ โอ้ สุดยอดท่านพระคุณเจ้า ความจริงคำว่าความไม่มีโรคเป๋นลาภอันประเสริฐ ท่านพระคุณเจ้า ผมถ้ามาตี๋ความหมายของคำว่าโรค โรคภัยไข้เจ็บนี่นะท่านพระคุณเจ้า มันแปลว่าความเสียดแทง หรือว่าการเสียดแทง มันมาจากคำว่ารุกขธาตุในการเสียดแทง เอาอุเป๋นโอเป๋นโรค ดังนั้นคำว่าความไม่มีโรคเป๋นลาภอันประเสริฐ บ่ใจ้ว่าเฉพาะโรคภัยไข้เจ็บอย่างเดียวท่านเจ้า ความบ่มีตุ๊กข์ ความบ่มีความคับแค้น ความบ่มีก๋านพลัดพรากจากกั๋น จากของฮักของชอบใจ๋ มันก็เป๋นลาภอันประเสริฐ ถ้าอู้ต๋ามศัพท์ของคำว่าโรค หรือว่ารุกขธาตุในตั๋วนี้แปลว่าก๋านเสียดแทงครับ เจ้า มันสบายกู้อย่างอะ บ่ใจ้ว่าก้าโรคภัยไข้เจ็บอย่างเดียวนะ ความเป๋นอยู่ตี้มีความสันโดษ ผมก็ว่ามันก็เป๋นลาภอันประเสริฐ มันบ่มีก๋านเสียดแทง มันบ่มีความตุ๊กอกตุ๊กใจ๋ มันก็เป๋นลาภอันประเสริฐ ดังนั้นก๋านจะอยู่ด้วยความมีลาภอันประเสริฐนะครับ ท่านพระคุณเจ้า มันมีหลายอย่างตี้เฮาอยู่แล้วมันสบายใจ๋ ก็คือก๋านฮู้เท่าทันของอริยสัจสี่นะท่านเจ้าครับ เจ้า เข้าใจ๋ เฮามันอยู่กับมันอยู่กับเฮาได้ เฮาอยู่กับมันได้ เพราะว่ามันเป๋นไปต๋ามธรรมชาติ อย่างเฮาแก่ตั๋วมาท่านพระคุณเจ้า มันก็ย่อมเสื่อมโทรมไปธรรมดาของมัน มันก็เป๋นเรื่องตี้จริง ถ้าเฮาไปยึดติดว่า โอ้ บึดเป๋นหั้น บึดเป๋นนี่ มันยังบ่เหมือนยามหนุ่มอะ มันเป๋นไปบ่ได้ท่านพระคุณเจ้า มันเป๋นไปต๋ามเหตุต๋ามปัจจัยของมัน มันย่อมเป๋นธรรมดา สังขารร่างก๋ายมันโรยราไป มันก็มีแต่เรื่องเปิ้งปั้งข้องแข้งข้องขาตั๋วเก่า บางทีก็เจ็บอกเจ็บแอว เจ็บหูเจ็บต๋า มันเป๋นธรรมชาติของมันนะท่านเจ้าครับ เจ้า เฮาก็ปล่อยไป และเฮา สิ่งตี้ควรเฮาฮู้เฮียนฮู้ว่า อ๋อ อันนี้แหละคือขันธ์ห้า มันบ่เตี้ยงบ่มั่น ฮู้บิดเบี่ยงไปมา เฮาบ่สามารถตี้จะบังคับบัญชามันได้ อ๋อ มันเป๋นไตรลักษณ์ อย่างนี้เป๋นต้นเนาะ ครับ ท่านเจ้า นอกจากเฮาจะหลอกตั๋วเก่าแล้วนะ เฮาไปยอมกั๋น ไปแต่งกั๋น เฮาไปหลอกตั๋วเอง ทั้งๆ ตี้มันซ่อนเงื่อนไว้ข้างในครับ เดี๋ยวมันก็ต้องลุต้องพังไป เป๋นธรรมดา เป๋นสัจธรรมของมันนะ ท่านเจ้าครับ มันก็เหมือนธรรมชาติของตุ๊เจ้า เมื่อใก้เถิงวันโกนนี่คันผมยิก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 กั๋นดู โอ้ ท่านพระคุณเจ้า มันกู้อย่างกู้ มันเป๋นไปบ่ตกบ่เตี้ยง ท่านพระคุณเจ้า มันเจ็บ มันบ่ตั้งอยู่ มันบ่ตั้งอยู่คงเดิม มันบ่อยู่ในสภาพเดิมได้เนาะ มันเปลี่ยนแปลง ไม่ทนอยู่ในสภาพเดิม มันก็เป๋นตุ๊กข์นะ เพราะว่าทุกข์ อนิจจัง ความไม่เที่ยงแท้แน่นอน ทุกขัง ความเป๋นทุกข์ ทุกข์ ความเป๋นทุกข์ก็คือมันบ่อยู่ในสภาพเดิม ไม่ตั้งอยู่ในสภาพเดิม อนัตตาของความบ่ใจ้ตั๋วใจ้ต๋น ดังนั้นเฮาไปยึดมั่นถือมั่นก็เป๋นตุ๊กข์แต๊นะต้านเจ้า โอ้ หยังมาเป๋นอย่างอี้หาย ยาก็บ่หาย โอ้ นี่ได้ดีเหมือนเก่าเหมือนเดิม เฮาก็ยิ่งไปเพิ่มตุ๊กข์หื้อเฮา อันนั้นเปิ้น เฮาปล่อยมันได้ เฮาไปยึดมั่นถือมั่นในขันธ์ห้าเนาะ โอ้ เฮายึดมั่นจริงครับต้านเจ้าครับ เฮาไปหลอกตั๋วเก่า ไปแต่งไปย่องมันน่ะ มัน ถ้าคนอื่นเปิ้นว่า โอ้ ไอ้หยังมาเดินเป๋นกุ๊กกักกุ๊กกักอย่างนั้นน่ะ มันไปเพิ่มความหนักใจ๋ว่า โอ้ มันไปเสียดแทงขุ่นเคืองในใจ๋ กระทั่งเป๋นเรื่องธรรมชาติของมันนะ มันเป๋นของมันได้ จะมันเต๊อะ มันมาของมันอย่างอี้ละ เหมือนดอกไม้นะ เมื่อใหม่ๆ มันก็งาม มันก็สวยสด แต่เมื่อไปไปมันก็โรยรา แบบเอาหยังมาใส่ก็จ้างเต๊อะ มันตึงบ่อยู่คงตี้ เดี๋ยวมันก็ตึงเหี่ยวตึงแห้ง ร่างก๋ายของเฮาก็เช่นนั้นต้านเจ้า จะเอาเต๊อะ ใผจะมียาอายุวัฒนะอย่างใดนะ เอามากิ๋นเต๊อะ เจ้าของยามันยังต๋ายต้านเจ้า มันตึงบ่อยู่ตี้ หมอมันยังต๋ายอะ มันจะไปอยู่ได้อย่างใด เถิงเวลามันก็ต้องไปอยู่ดี ต้านพระคุณเจ้า ไหว้สาเจ้า เจ้า อนุโมทนาเด้อ ป้อหนานเด้อ ครับ กราบไหว้สาเมตตาธรรมต้านเจ้าด้วยความเคารพสูงยิ่งครับ ต้านญาติธรรมทุกท่าน วันนี้ได้ศึกษาธรรมะไปด้วยกั๋น ก็ขอหื้อธรรมะคุ้มครองทุกท่านทุกคนนะครับ ขอขอบพระคุณครับ สวัสดีครับ บุญรักษา เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรศัพท์เข้ามาโทรมาได้เด้อ 063 163 9950 แม่ครูธัญญา ครูกัญญา สกสน โทรเข้ามาได้เด้อ 063163 เมืองฝางรับฟังก่อ 0631639950 ทุกสิ่งทุกอย่างบ่มีแห่งคำว่าจีรังและยั่งยืน วันนี้สุขสบาย ถ้าเฮาประมาท โรคภัยไข้เจ็บจะเข้ามาเบียดเบียน มันเป๋นธรรมชาติเนาะ วันนี้ โจคบ่ค่อยดี วันพูกอาจจะโจคดีก้าเนาะ 0631639950 บ่ใจ้บอกเลขเด้อ 0631639950 ถ้าบ่มีใผโทรมาก็จะอู้จ๋าเกี่ยวกับธรรมะ ศรัทธาญาติโยมทั้งหลาย ระยะทางที่ไก๋ที่สุดคืออะไร ระยะทางไก๋ที่สุด บ่ใจ้จักรวาล เป๋นระยะทางก๋านเกิดต๋าย เกิดต๋ายเกิด ตี้เฮาเรียกว่าวัฏสงสาร ก็คือเกิดมาหลายภพหลายชาติหลายกัปหลายกัลป์ เจริญพร จากอำเภอแม่แตงนะเจ้า เจ้า แม่แตงชัดเจนดีก่อฮะ ขึ้น 104 ขึ้น 104 เจ้า ฟังอยู่ หมุนขึ้นมาเจอๆ ดีนะเจ้า โอ้ ดีก่ะ ดีก่ะ โยมปี้อยู่ไหน โยมปี้ว่าโยมแม่หมู่เนาะ โยมแม่สุนีเจ้า อ๋อ แม่สุนี พิการทางด้านสายตาเจ้า อ๋อ พิการด้านสายตา แต่แสงสว่างแห่งดวงใจ มีจื้อว่าหยังเจ้า พระครูไพศาลสุตากร ตุ๊เจ้าวัดทุ่งป่าเกร็ดนะแม่ เดี๋ยวนะ ฟังตี้ขึ้น 96 ก็ได้ยินฟังเสียงก็ถ้าจะจักอยู่ มันก็จะเมินๆ เลย แม่นละแม่ แม่นละ แม่นแม่ วันจันทร์วันอังคารเนาะ เจ้า ฟังแล้วเป๋นจาใดพ่องแม่ เจ้า ดีละ ดีละ ดีแล้ว ดีเด้อ เอาไปใจ๊ประดับจิตใจ๋ของเฮาตวยเด้อแม่เด้อ เจ้า บุญรักษา เจ้า แม่ถึงพิการสายตา แต่ต๋าในของแม่ดี เจริญพร เจ้า เมืองฝางฟังอยู่เจ้า โอ้ เมืองฝาง ชัดเจนดีนะเจ้า เมืองฝางฝนเอื้อนละ เจ้า เอื้อนแล้วเจ้า ตกน้อยเดียว อ๋อ จ้า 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 ดีแล้ว ดีแล้ว ท่านตกกะเจ้า เออ บ่ตกแม่ วันนี้บ่ตก บ่ตก 2-3 วันก่อนว่าลงวัดบ่ได้ ทุกวัน แม่สุขสบายดีเนาะ แม่สุขสบายดีเนาะ เจ้า สบายดีเจ้า อ๋อ สบายดีเหมือนตุ๊เจ้าเนี่ยเนาะ เจ้า ก็น่าจะเป๋นอย่างนั้นแหละเนาะ ท่านพระคุณเจ้าก็สบายดีอยู่ใจ้กะ ก็สบายดี โอ้ มัน เจ้า แล้วสายแม่ จู้แม่เข้าหัวมาได้ เจ้า สาธุ เจ้า 0631639950 0631639950 วันพูกจะมาอู้ในหัวข้อตี้ว่า อะไรที่มีน้ำหนักมากที่สุดในโลก อะหยัง โยมป้อโยมแม่ก็ลองเอาไปกึ๊ดพิจารณาเด้อ ว่าอะหยังหนักที่สุดในโลก ตั๋วกา โลกกา บ่าหินกา อะหยังหนักที่สุดในโลก วันพรุ่งนี้จะมาเฉลยและมามองเป๋นธรรม ต๋อนนี้ค้างแหม 5 นาที ปี้น้องสันทรายก็บ่ได้ยินเนาะ สันกำแปงก็บ่ได้ยิน 0631639950 อู้เถิงไปแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็มีความสุขตี้เข้ามาบวช เป๋นสักยบุตร เป๋นพุทธบุตรขององค์สมเด็จพระผู้มีพระภาคเจ้า ได้น้อมนำธรรมมารับคำสอน เพื่อสาดแสงเป๋นแสงสว่าง หื้อโยมป้อโยมแม่นั้นได้รับฟังกั๋น ในสิ่งตี้คนเฮาบ่ฮู้ก็ยังมีหลาย สิ่งตี้เฮาฮู้ก็มีมากเนาะ ฮัลโหล แม่แก้วเรือน แม่เรือนแก้ว เจ้า ครับ เจ้า เจ้า เจ้าแม่ ว่าแม่แลงนี่แก๋งหยังเนี่ย เจ้า ผมก็ซื้อสนใจที่ดีมากเลยเจ้า เจ้า วันนี้แก๋งหยังแม่แลงวันนี้ แก๋งหยังก็เจ้า แก๋งหยัง อ๋อ เจ้าจะทำผักบุ้งนะเจ้า อ๋อ เจ้า ดีกะ ดีกะ ผัดผักบุ้งก็ดี แม่สุขสบายดีเนาะ เจ้า บุญรักษาเด้อ เจ้า ผมท่านก็กราบเสียงดีนะเจ้า เจ้าแม่ อนุโมทนาเด้อ ได้ยินเสียงก็จื้นใจ๋ ก๋ำลังใจ๋เป๋นสิ่งตี้สำคัญมากตี้สุด ศรัทธาญาติโยมตังหลาย ก็อนุโมทนาเด้อ 0631639950 0631639950 โยมป้อโยมแม่ ต้านผู้ฟังตี้อยู่ตางบ้านก็โทรเข้ามาได้เนาะ เจริญพร รายงานตัว เออ แม่รอเสียงออกวิทยุแหมแล้ว ใผนี่ ฮัลโหล อ๋อ ขอปิดสายเด้อ วางสายก่อน อ้าว โทรเข้ามาแหมสาย สายสุดท้าย แล้วเฮาก็มาพบกั๋นใหม่เนาะ ศรัทธาญาติโยม เจริญพร เจริญพร จ้า แม่ฟังตี้ไหน อ๋อ ตะกี้เอื้อนไป นี่ขนาด เจ้า เจ้า อนุโมทนาเด้อแม่เด้อ เจ้า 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 เอาละ ศรัทธาญาติโยม วันนี้ก็เอาไว้เพียงเต้าอี้เด้อ อายุ วัณโณ สุขัง พลัง โอ้ ใผตวยมาเนี่ย เจริญพร